야, 지금 시골 풍경입니다. 이 가마솥에다가 소죽을 끓여갖고, 내용물도 한번 예. 아이고, 이게 며칠 분이에요? 하루분. 이게요? 한 마리에 이런 많이 먹어? 정겨운 시골 풍경입니다. 아궁이에다 불 떼가지고 데피고 있어요. 형님, 시골 들어온 게 어때요? 깝깝합니다. 깝깝해요? 에이, 깝깝하면 안 되는데. 공기는 좋고 좋습니다. 예. 사과도 심었잖아요. 음, 그럼 좋지 뭐. 아, 겨울이라서 어때요? 사는 게 힘들죠? 아이고. 기농한 지 이제 얼마 됐죠? 1년. 1년 됐어요. 아직 1년 안 됐잖아. 이제 한 10개월 됐죠? 해넘어 가면 1년이니까. 해 넘어가면? 그래도 뭐 이렇게 불 떼고 얼마 적어요. 이게 시골 사는 맛이지. 맞죠? 걔는 어디로 도망갔나? 아, 독하네 저게. 고양이도 뜯어먹고. 대단한 녀석들이에요. 사과밭 잘 지키겠지. 예? 사과밭 잘 지키겠지. 예. 와야 기다리고 매놓고 사과밭. 그럼 그 고라니 같은 거 안 들어올 거 아니야. 안 들어오죠. 아, 또 바람 많이 부네. 어우. 아, 불 피울 때가 예? 편안하게 좋죠. 예. 재밌기도 하고. 하여튼 불 피울 때가 제일 재밌어. 아우, 화력 좋다. 소가 좋아하겠어요. 뜨뜻하게. 잘 탄다, 잘 타. 바람 많이 분다.